ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ทั้งสถานีวัดฝายหิน สถานีวิทยุ 96.0 เมกะเฮิรตซ์ และทุกๆ สถานี ตี้ตางต้านผู้อำนวยก๋านได้มอบถวาย ตลอดจ๋นได้ลิงก์สัญญาณนี้ออกอากาศ หื้อญาติโยมตังหลายได้ฮับฟังกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า และสาธุชนญาติโยมเนาะ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียง ก๋านไลฟ์สดตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตลอดจ๋นตางหน้าจอของ 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋าน ตี้ได้เข้ามาแล้วกดแชร์ กดไลก์ ส่งเสียงนี้ไปยังกลุ่มเปื้อนๆ ปะกั๋นวันนี้ อากาศก็เย็นสบาย แหงนผ่อตังบนก็ครึ้มๆ อยู่เนาะ ยังมีฝน วันก่อนก็ตี้วัดวังสิงห์คำนี่ก็ตก ก็มีตึงเมฆฝน มีตึงเมฆหมอก อากาศจะอี้ก็ดูแลสุขภาพกั๋นตวย ตุ๊ลุงก็ต้องประคับประคองสังขารธาตุขันธ์ไปเป๋นวัน เป๋นวัน เป๋นวัน อย่างวันนี้ หากมีเสียงกระแอมกระไอ ผดออกไปตางหน้าจอ ตางวิทยุ ก็ต้องขอประทานอภัย ขอสุมาอภัยเนาะ ช่วงนี้ก็งานหนัก งานหนักในตี้นี้ก็คือเตรียมก๋านเตรียมงาน เวลาพักก็มีน้อย ใก้ก๋านใก้งานเข้ามาก็ต้องเตรียมความพร้อม ดังนั้นบางเตื้อสภาพร่างก๋ายก็ต้านทานเกือบบ่ไหวพ่อง ต้องประคับประคอง ฉันยาฉันหยังเข้าไป เปื้อหื้องานเสร็จสิ้นไปก่อน อันนี้ก็บางวันก็อาจจะหายไปจากหน้าจอ แต่เสียงยังมีอยู่ อย่างวันนี้สดๆ ร้อนๆ จากเตานะ ใก้งานก็มาปบมาปะ กับญาติโยมศรัทธานาบุญตังหลายเฮาตวย เปื้อบ่หื้อเสียเวลา ก็เอาหัวใจ๋ของรายก๋านเหียก่อนเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อน ปี้น้องญาติโยมตี้เข้ามาตางหน้าจอเฟซบุ๊กไลฟ์ มีอันใดจะติชมรายก๋าน ก็คอมเมนต์ลงไปได้เนาะ แถมสักบึดตุ๊เจ้าก็จะได้ไปตั๊กตายตังตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็ปี้น้องอี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ตางสถานีวิทยุตวย ก็มาเถิงเรื่องของสุวรรณกัสสปะบัณฑิต ได้เตสน์เตสนาผ่านไปก็หลายต๋อนละ 12 13 ต๋อนละ ในต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้ตุ๊กตะตังสองได้ผายโผด หรือว่าได้ไปยาต๋าของลูกสาวพญาเจ้าเมือง คือวิมาลา ต๋ามตี้งูตี้ได้บอกกล่าววิธีก๋าน เพราะว่าพญาเจ้าเมืองใจ๊เสนาอำมาตย์ไปจับไปยับเอาตุ๊กตะตึงสอง คือหลังจากตี้กัสสปพราหมณ์ได้ยุยงปลุกปั่น หาเรื่องตี้จะก๋ำจัดความแค้นตี้โพธิสัตว์เจ้าเต่าอองคำได้อู้จ๋า ก็เกิดความเข้าใจ๋ว่าเป๋นก๋านสบประมาท ถ้าอย่างเดียวก็หมิ่นเกียรติ หมิ่นศักดิ์ หมิ่นศรี เลยผูกความแค้นไว้ หาโอกาสตี้จะก๋ำจัด จ๋นกระทั่งประสบเหมาะ ใจ๊เปิ้นไปจับไปยับเอาป้อบุญธรรม คือโกสกา ได้มาเอามาทรมานระกำ สุดท้ายงูก็ได้มาจ้วย ในต๋อนตี้แล้วนี้ เปิ้นเอายาไปหยอดต๋าหื้อวิมาลาลูกสาวของพญาเจ้าเมือง จ๋นกระทั่งต๋าปิ๊กฟื้นคืนดีมาหันชัดแจ้งเหมือนเดิม พญาเจ้าเมืองก็ถามว่าต้านเป๋นใผ ไปได้ยาดีมาจาใด แล้วความเป๋นอยู่เป๋นจาใด ตึงสองตุ๊กตะก็เล่าเรื่องราวต่างๆ หื้อฟังตั้งแต่ต้นจ๋นจบ พญาเจ้าเมืองก็มากึ๊ดว่า โอ้ พราหมณ์นี่เป๋นผู้ตี้เนรคุณลูนี่ บ่ฮู้จักบุญจักคุณเปิ้น เปิ้นอุตส่าห์สงเคราะห์จ้วยเหลือมา สุดท้ายมาก็ยังมาผูกกรรมกระตำเวร คิดเข่นฆ่าเปิ้นอยู่ จะต้องลงโต้ษ อันนี้เป๋นเรื่องราวในต๋อนตี้แล้ว วันนี้ก็เจิญทุกท่านได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องของสุวรรณกัสสปะบัณฑิต ตี้จะได้น้อมนำมาเตสน์เตสนาเป๋นต๋อนตี้ 14 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาโพธิสัตโต สุวรรณกัสสะโป มนุสสะสิง มนุสสะลิงคัง ปะติละภิตวา ราชานิเวสะเน ราชาธิตุญาสัตถิง สังวาสังวาเสสีติ สาธะโว ฟังลาโสตุจนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตังฝูงเจ้าเจ้าสะหลม อันยอพนมก้มขาบยังพระเจ้าแก้วหากสามประก๋าน ปากั๋นถ้าฟังฟังธรรมพระเจ้า หื้อมีใจ๋เล่าเจยบาน อย่าได้กึ๊ดก๋านน้อยใหญ่ อันค้างไว้ตางหลัง หื้อตั้งจิตใจ๋ฟัง หื้อถี่ๆ แป๋งใจ๋กี้ต๋ามกระแสธรรม แล้วหื้อจ๋ำใส่ใจ๋พิจารณาก่อน ใก้เอาแก่นสารเปื้อหื้อประหารเสียยังกิเลสอันนาเป๋นเศษแห่งอวิชชา ความใบ้หนาหื้อหมดขาด ก็จักป๊นจากตุ๊กข์ยากในโลกโลกี ป๊นจากความตุ๊กขีหม่นเศร้า เอาตั๋วเข้าเนรปานจะแลนา ตะโต ปัฏฐายะ ตั้งแรกแต่นั้นไป ไปหน้านางนราวิมลา อันเป๋นลูกสาวพญากาวินทิราช มีใจ๋หากใคร่ไปสู่สวนอุทยาน เปื้อสำราญม่วน ก็จิ่งจวนกั๋นกับตาสีและตาสา เข้าไปไหว้พระราชาต๋นป้อ ว่าข้าน้อยหน่อบุตรี อันมีใจ๋ใคร่เล่นสนุกจมจื้น หาความตื่นเต้นในสวนอุทยาน ข้าขอพระผู้บานได้อนุญาตหื้อข้าลูกเต้าหากไปเล่นเล่าในสวนอุทยาน ตี้นั้นพระราชาต๋นป้อก็อนุญาตหื้อลูกน้อยหน่อของต๋น ว่าเจ้าไปเล่นอุทยานก็ไปต๋ามใจ๋เจ้า อย่าได้ไปนานเล่าเจ๋นเล่าหลายราตรี ก็นางได้ฮับอนุญาต นางก็หากมีใจ๋ยินดี ก็ปาเอาข้าทาสตาสีตาสาน้อยใหญ่ ก็ข้าค่อยออกไป สู่ในสวนอุทยาน ต่างคนก็ต่างสำราญเล่นลื่น สนุกจมจื้นเจยบาน พ่องก็ฮ้องเพลงเสียงหวาน จะจ้อยพ่องก็จ้อยไล่ลำ เสียงเนืองนันมีก้องในเขตต๊องสวนอุทยาน พ่องก็เด็ดดอกไม้ยื่นปันกั๋น ผ่ออ้างว่างามแต๊หน่อสดใส ส่วนว่านางนงไววิมาลาน้อยนาฏ อันหากเป๋นลูกสาวพระราชา อันเป๋นพญาครองเมืองปัญจราช นางนาน้อยนาฏก็หากเดินปะเตียวไปมา โดยกตปุญญตาแต่ปางก่อน บุญจักจ้องมาหา นางวิมาลาน้อยนาฏก็ไปหันยังสุวรรณเต่าคำโพธิสัตว์เจ้า นางหนอดเนาก็ฟั่งไปอุ้มเล้าเอายัง สุวรรณเต่าคำตั๋วน้อย นางก็เอามาฮักข้าคอยนักหนา จึงเรียกร้องเอาตาสีตาสาหื้อมาผ่อว่างามแต๊หน่อนักหนา ว่ากูนางจักเอามาเป๋นกู้ เอาไว้เล่นอยู่กับหอใจ๋ จักเอาไปไว้เป๋นกู้ เปื้อจักดูเล่นเมื่อกลางวัน แล้วนางก็อุ้มเอาเต่าคำตั๋วน้อย รีบข้าค่อยไปสู่ตี้พักของต๋น กันต๋าวันลงตกต่ำ จักดาใก้ค่ำปอแลง สายลำแป๋งน้อยนาฏก็ปาเอาข้าทาสตาสีตาสาปิ๊กออกจากสวนอุทยานดอกไม้ อุ้มเอาเต่าน้อยแนบกับก๋าย เข้าไปสู่เวียงใจ๋จะใจ๋ มีปีติใหญ่นักหนา ขึ้นสู่ผังกาผาสาท นางน้อยนาฏก็เอาสุวรรณเต่าคำ ก้อย หว่างตำบลเตียงนอนป้างขัง ก็มีวันนั้นแลนา ส่วนนางวิมาลาน้อยนาฏ ตั้งแต่นางหาดได้เต่าคำมา นางพญาก็บ่พรากออกจากผาสาทไปตี้ไหน เต้าว่ามีใจ๋จื้นสู่ เอาสุวรรณเต่าคำเป๋นกู้ อยู่แต่ในผาสาทพังกา บ่ว่าวันคืนมา วันคืนใดนา นางก็อุ้มเอามาข้าคอยว่า เต่าน้อยนี้งามแต๊นักหนา ถ้าเป๋นคนนั้นนา กูก็จักเอามาแอมขัง บ่หื้อได้ห่างหนีไก๋ บ่หื้อญิงใดได้อ้าง จักเอาเป๋นกู้ข้างเคียงหมอน นางก็มารำอาวรณ์อยู่ในใจ๋ ใจ๋ ใจ๋ ตนตลอดได้ 7 วันกุศล เมื่อปางหลังมาไขว้เติงตาน นางน้อยนาฏวิมาลา เพราะคนในโลกาโลกไต่กั๋นว่าได้สร้างกุศลฮ่วมกั๋น แต่ปางหลังจาติก่อน กั๋นบุญสืบสอนตวยตาน เถิงว่าจักอยู่ไก๋กั๋นแสนโยชน์ อยู่ในขงเขตต่างภาษา ก็จักเข้ามาหากั๋นจับจอด ย่อมบ่รอดภัยสักคน เพราะกุศลบันดล จักจ่องเป๋นบ่วงก้องเข้าหากั๋น ปอสัตตาหันก็เกิดฮักใคร่ จ๋าปากตักเอาเป๋นกู้เตียงหมอน เถิงจักบ่งามสักกาก มันก็หากมาได้กั๋น เถิงจักจั่งเมื่อยามน้อยใหญ่มาแล้ว ป้อยได้ฮ่วมแป๋งกั๋น ถ้าบ่ได้สร้างกุศลฮ่วมกั๋น ในอดีตตังปางก่อน เถิงจะอยู่ฮ่วมห้องใจ๋ข้า ก็บ่มีหวังนาจักได้ฮ่วมข้าง เถิงจักฮักกั๋นนั้นเปียงใด ก็เตี้ยงได้หนีไก๋พรากข้าง เถิงจักได้ใส่ศีลสอดมั่นไว้แล้วก็ต๋าม ก็ย่อมมีโหดเหตุผลมาขัดขวางจ๋นได้ บ่หื้ออยู่ไก๋ฮ่วมเคียงนอนและนา ตามัทธังปะกาเสนโต สัทธา สัพพัญญูพระพุทธเจ้าได้เตสนาเรื่องก่อนเก่าปางหลัง ปางเมื่อได้เป๋นสุวรรณเต่าคำ ได้มีความสำราญอยู่ในผาสาทกับนางน้อยนาฏวิมาลา เจ้าก็มาพิจารณาเถิงปารมี ตี้ได้สร้างมาแต่ก่อน อันเจ้าได้ผ่อนเตตาน ได้จ้วยเหลือคนตุ๊กข์ยากผานมาหลายจาติ ได้ฮักษาศีลบ่ขาดเสียต๋น อันได้เตียวหนในโลกหล้า เถิงถ้าปารมีแก่กล้า ไปหน้าจักได้ตรัสเป๋นสัพพัญญู อันเป๋นครูแก่โลกไต หื้อฝูงสัตว์ได้ป๊นจากสงสาร ถ้ากำสัจจะอธิษฐานอันนี้มีเตี้ยงแต๊ ก็ขอ หื้อแผ่กายา กลับก๋ายเป๋นคนมาก อย่ากล้าอาจเจ้า กันเสี้ยงขาดกำอธิษฐานเล่า เจ้าก็ก๋านออกมาจากอ่องเต่า งามแต๊เล่านักหนา ละอองคำไว้ ละอองคำไว้นาเสียเป่า ส่วนตั๋วเจ้าก็เดินเตียวไปมา ในผางกาผาสาทงามสะอาดเหลือต๋า ดังขุนอินตาเจ้าฟ้า ยามเดิ็กไปนากลางคืน ฝูงนางสนม หลับเมียนบ่ตื่น คนหลับเงียบเสียงสงัดใจ๋ เจ้าบัวไข่กลิ่นกูก็ไปยืนอยู่ข้างเตียงนอน ของนางวิมลาวรน้อยนาถ อันนางหากนอนหลับบ่ฟื้นตื่นไป อันนางหากนอนบ่หลับฟื้นไปมา นางก็มาสัตตาผ่อหันยังสุวรรณหน่อคำแดง สายล้อมแป๋งก็มาตกใจ๋สะดุ้ง จิตใจ๋ฟุ้งเววา ว่าเป๋นใผคนใดจะองอาจเข้ามาในผาสาทของกูนี้จา ก็นางวิมลาคะนิงใจ๋แล้ว นางแก้วก็ปากเจียมจาต่อสุวรรณาหน่อเนาว่า ต้านจากตี้ไหนมาเล่างามนักหนา หรือเป๋นขุนอินตาเจ้าฟ้า กาว่าเป๋นยักษ์เพศกล้า แถลงเปศมา หรือเป๋นนากาต่ำไต้ แถลงเปศได้เป๋นคน ขึ้นมาสู่ยังเวไชยนต์ ผาสาทของข้าน้อยนาถนี้จา ตี้นั้นนา นาง ตี้นั้นนา พระมหาสัตว์เจ้าก็ปากเจียมจาว่า กูปี้นี้นา บ่ใจ้ครุฑนาคนากาต่ำไต้ บ่ใจ้เตปะไทยขุนอินตา บ่ใจ้ยักษ์โขยักขาสังสักหยาด กูปี้นี้คือหากเป๋นเต่าคำ อันนางงามนำเอามา จากสวนอุทยาดอกไม้ กูปี้ก็ได้มาอยู่กับนางปอ 7 วันมานี้แล้ว ปี้ก็ออกมาหื้อน้องแก้วได้หัน ถ้าน้องยังบ่เจื้อปี้ ก็หื้อผ่อตี้อ่องคำ ตี้นั้นนางก็ฟั่งอุ้มขึ้นมาผ่อ ก็อัศจรรย์แต๊หนอ มันสั่งมาเบามือ ผิดกับเมื่อได้ถือหอบอุ้มเอามาแต่ก่อน นับมือนางน้อยอ่อนนักหนา ผ่อในอ่องคำ ผ่อในอ่องเต่านา ก็เหลือแต่อ่องเป่า บ่มีเนื้อหนังเล่าอันใด นางก็มาคะนิงในว่าจายผู้นี้ เป๋นคนวิเศษมากลับเปศซ่อนก๋ายาอยู่ในอ่องคำเต้านั้น แม่นบั่นนางน้องจันทร์ก็มีใจ๋โจมจื้นยินดี ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาห้องเหตุธรรมเตสนา สุวรรณกัสสปะบัณฑิต ต๋อนตี้ 14 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา สุวรรณกัสสปะบัณฑิต ลำดับลำดามาเถิงต๋อนตี้ 14 เรื่องราวในต๋อนนี้ก็เริ่มเข้มข้นม่วนขึ้นแล้วเนาะ ได้เนื้อหาสาระ ต่อจากในต๋อนตี้แล้ว หลังจากตี้เปิ้นได้โผดได้ผาย วิมาลา มีต๋าแจ้งใสปิ๊กคืนมาดังเก่า ดังเก่า วันนึ่งก็ วิมาลา มีใจ๋ใค่ไปแอ่วยังสวนอุทยานดอกไม้ สมัยก่อนปู๊นมันถ้ำมี โฮงหนัง โฮงเหนิง ทีวียังมี นอกจากไปแอ่วต๋ามโต่งต๋ามนาเนาะ มันยังย้อนหลังไปเมื่อ 40-50 ปี๋เมื่อก่อน แอ่วต๋ามก๋างโต่งก๋างนา เก็บบ่ตัน เก็บบ่ตันพ่อง ไปผ่องัวผ่อควายต๋ามหนองต๋ามโต่ง โอ้ ม่วน อันนี้ก็อย่างนั้นน่ะ วิมาลาก็จวน ขออนุญาตป้อพญา เพื่อจะนำปาเอาเหล่าบริวารข้าทาส ไปแอ่วไปเล่นในสวนอุทยาน ป้อพญาก็อนุญาตโป่งปันหื้อ วิมาลาก็นำปาเอาข้าใจ๊ ปากั๋นไปแอ่ว หมู่นั้นเปิ้นไปเถิงอุทยาน เปิ้นก็ไปเด็ดดอก ผ่อดอกไม้ เล่นดอกเล่นดวง หยอกล้อกั๋นต๋ามประสาวัยรุ่น ส่วนวิมาลาก็เตียวแอ่วสอดไปสอดมา ปรากฏว่าด้วยบุพเพสันนิวาส ถ้าสร้างบุญร่วมกั๋นมา บ่ว่าจะอยู่ตี้ไหนจะใดมาตึงปะกั๋น สุดท้ายวิมาลาก็ไปปะใส่เต่าอองคำตั๋วนี้ โพธิสัตว์เจ้า มีใจ๋ปฏิพัทธ์ ก็อุ้มเอาเต่ามา โอ้ เต่าตั๋วนี้อย่ามางามแต๊หนอ ข้าเปิงใจ๋ ข้าจะเอาปิ๊กไปในวัง ปิ๊กไปเอาไปเป๋นกู่เล่น พอได้เต่าได้หยังเสร็จก็ เถิงเวลาปิ๊กพอดี จวนกั๋นปิ๊ก วิมาลาก็เอาเต่านี่ไปไว้ในห้องนอน ห้องบรรทม ก็พะเนาพะนอ อุ้มหยอกเล่นไปเนาะ ต๋ามคน ถ้าเป๋นยามเดียวก็คือต๋ามตี้คนตี้เปิ้นฮักสัตว์ บางพ่องก็เลี้ยงแมว บางพ่องก็เลี้ยงหมา บางพ่องก็เลี้ยงจั๊กกา เลี้ยงนกหมู่นี้ อันนี้ก็เหมือนเดียวกั๋น หยอกล้อเล่นตึงวันตึงวัน ย้อนเถิงโพธิสัตว์เจ้าในร่างของเต่าอองคำ ก็มาตั้งจิตอธิษฐานว่า โอ้ เฮาก็อยู่มาตั้งแต่อดีตจาติ ก็บำเพ็ญบารมีธรรม ฮักษาศีลกิ๋นตาน จ้วยเหลือสงเคราะห์คนตุ๊กข์คนยาก สาธารณสงเคราะห์อะหยังต่างๆ หื้อมาหมด หลายเจ้นละ หากแม้นปุญญาบารมีตี้ได้กระตำมานั้น มีจริงมีแต๊ เตจะบุญกุศลต่างๆ ขอหื้อต๋นตั๋วแห่งข้าเนี่ย ได้ก๋ายเป๋นคนเต๊อะ กลับก๋ายเป๋นคน สิ้นกำอธิษฐานก็กานออกจากอองเต่ามา ปรากฏว่าร่างกายก็เป๋นคน แล้วก็เป๋นคนตี้ ถ้าเป๋นภาษาวัยรุ่นว่าหล่อ หล่อเหลาเอาก๋าน ไม่มีที่ติ พอออกมาได้ก็เตียวแวดต๋ามข้างเตียงนอนของวิมาลาฮะ ต๋อนนั้นวิมาลาก็นอนซ้ำบ่หลับคืนนั้นนะ โอ้ มันเป๋นจะใด ปิ้นไปก็ปิ้นมา มันก็บ่หลับ ปิ้นมาแหมกำ หันใส่โพธิสัตว์เจ้า เตียวไปจะมาก็สะดุ้ง โห มันเป๋นใผมาเตียวบนห้องนอนเฮานี่ ข้างเตียงนอนนี่ เตียวไปก็เตียวมา ก็เลยถาม ต้านเป๋นใผ ลุกตี้ไหนมานี่ บ่ดั้งเป๋นอันทิพยธรหมอนหมิ่นกา หรือเป๋นยักษ์เป๋นเยนกา แถลงเปรตมากา ถามไปถามมา โพธิสัตว์เจ้าอองคำก็บอกว่า โอ้ บ่ได้เป๋นยักษ์ บ่ได้เป๋นเยน บ่ได้เป๋นอะหยังอะ เป๋นคน โห เป๋นคนจะใด ออกมาจากในอองเต่านี่ ก็มาอยู่ตวยแม่นางเนี่ยได้เป๋น 7 วันแล้วลูก วิมาลาบ่เจื้อกา ถ้าบ่เจื้อนางลองไปผ่อลอง เต่าหั้นจะเดียวก็อองเป่าอะ มีละ ในหั้น วิมาลาก็ไปผ่อ ปรากฏว่าอองเป่าแต๊ลูก อุ้มขึ้นมาเบาโย่ง วันก่อนนี่อุ้มมันหนักตกกกอะ อันนี้ยังเบาโย่ง ก็เลยฮู้ ต๋อนนี้ก่ำลังถ ถามตี้มาตี้ไปกั๋นอยู่ ถ้าเป๋นภาษาวัยรุ่นคือก่ำลังจีบหมายปองกั๋นว่าจะเป๋นจาใด สืบผ่อลอ มันเป๋นตี้มาตี้ไปจาใด ก็ติดต๋ามฟังกั๋นในต๋อนต่อไป ต๋อนนี้ก็เอาไว้ตี้อี้ก่อน ญาติโยมตังหลาย บุพเพสันนิวาส บุญบารมี เป๋นสิ่งตี้ญาติโยมตังหลายลองกึ๊ดผ่อ คนเฮาถ้าบุญบารมี ได้สร้างบุญบารมีร่วมกั๋น อยู่ตี้ไหนมันตึงปะกั๋น ถ้าบ่ได้สร้างบุญบารมีร่วมกั๋นจาใด มันก็ตึงบ่ได้ปะกั๋น หรือปะกั๋นมันก็ตึงมีความสนิทใจ๋ อย่างตี้เฮาได้เกยได้ยินน่ะ เตื้อเปิ้นบ่ว่าหยังหื้อสักอย่าง หันหน้ามันก็จัง นั่นคือคู่อริกั๋นในอดีตชาตินะ อดีตชาติปางก่อนไท้จะได้เยียะอะหยังกั๋นบ่ฮู้ มาเถิงชาตินี้หันหน้าบ่ได้ก็จัง อย่างตี้สุมาเต๊อะ ตี้เขาจะว่า หาหยังมาก้ายมาจังบ่ฮ้า ดีบ่ฮ้า แกนตับบ่เฮ้ย แกนแก่ต๋าบ่ บ่ถูกจะต๋านะ อันเนี้ยตี้เฮาจะได้ยินกั๋นนะ ส่วนบางต้านตี้เป๋นคนตี้เกยร่วมสุขร่วมตุ๊กข์ ร่วมบุญบารมีกั๋นมา หันปบก็ตึงอยากจะปฏิพัทธ์ฮักใคร่ หันปบก็อยากจะมีความสนิทสนม เป๋นเปื้อนเป๋นฝูงกั๋น อันนี้ทุกท่านคงจะประสบด้วยตั๋วเก่านะ เนี่ยจะมายังในเรื่องราวของสุวรรณบัณฑิตเนี่ย เป๋นเต่า เป๋นคน เป๋นหยังก็ตึงฮักกั๋นได้อยู่ ฉะนั้นจะเป๋นหยังก็ต๋าม ขอหื้อฮักกั๋นแปงกั๋นไว้ ทำบุญร่วมชาติ ตักบาตรร่วมขันกั๋นไว้ บ่ต้องไปอริ บ่ต้องไปอาฆาตกั๋น กรรมมันจะติดต๋ามไปตลอด อย่างพระพุทธเจ้าว่า กัมมุนา วัตตติ โลโก สัตว์โลกเป๋นไปต๋ามกรรม ฮักกั๋นไว้ บ่ต้องไปจังกั๋น สงเคราะห์อนุเคราะห์กั๋นไป เฮาก็จะได้สุขสบาย ปบปะแต่ความสุขทุกชาติไป ฝากไว้กับทุกท่านเน่อ ด้วยเวลาอันจ๋ำกัดวันนี้ เหลือเวลาแถมน้อยนึ่ง ก็จะได้ไปปบไปปะกับญาติโยมศรัทธานาบุญตังหลาย ทางหน้าจอเฟซบุ๊กไลฟ์ และต๋ามบ้านต๋ามจองตวย ก่อนตี้จะได้ไปปบไปปะญาติโยมตังหลาย ก็จะไปลืมเน่อ ใก้เข้ามาตึงวันตึงวัน ญาติโยมนับเป๋นวัน แต่ตุ๊ลุงนับเป๋นชั่วโมง ใก้หยังตุ๊ลุง ใก้งานทำบุญ ต๋ามตี้ได้บอกกล่าวเอิ้นเจิญจวนทุกท่าน ในโอกาสงานทำบุญครบรอบอายุวัฒนมงคลห้ารอบ 60 ปี๋ แซยิดของตุ๊ลุงเน่อ กำหนดก๋านในวันตี้ 16 17 ตี้จะเถิงนี้ ก็เจิญจวนทุกท่านได้มาร่วม ถ้าบ่ติดก๋านใดเน่อ ก็มาร่วมกั๋นในก๋านสวดสะเดาะเคราะห์ ทำบุญทักษิณาตาน ตลอดจ๋นสืบจะต๋าหลวง เสริมสิริมงคลบารมีธรรม นึ่ง แหมอันนึ่งก็คือใก้จะสิ้นปี๋ วันตี้ 15 16 17 เหลือแหมประมาณ 10 กว่าวันก็จะสิ้นปี๋ละ เสริมบารมีธรรม โดยก๋านวันนี้ คราวนี้ได้นิมนต์ครูบาอาจ๋ารย์พระมหาเถระ ตั้งแต่เจ้าคณะจังหวัด รองเจ้าคณะจังหวัด เจ้าคณะอำเภอ รองอำเภอ เจ้าคณะตำบล ตุ๊เจ้าหลวง ตุ๊เจ้าน้อย ประมาณเกือบจะ 200 เกือบ แต่ยังบ่เถิงเตื้อ เกือบจะเถิงอะ แบ่งเป๋นชุดเป๋นชุด ตั้งแต่ชุดแรกมาฮับทักษิณาตาน 50 กว่ารูป ชุดตี้สอง สวดสะเดาะนพเคราะห์ก็ 50 กว่ารูป วันตี้ 17 สืบจะต๋าก็ประมาณ 70-80 รูป นั้นก็เจิญจวนเน่อ และต้านผู้ใดมีกุศลจิตเจตนาศรัทธา อยากจะร่วมเป๋นเจ้าภาพสังฆตานถวายพระเจ้าพระสงฆ์ เป๋นเจ้าภาพร่วมตั้งโฮงตาน ถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาตานะบารมี เพื่อสมทบกองทุนพัฒนาวัดในนามกองทุนนิธิวิสิฐศีลาภรณ์ ก็เจริญปอนเน่อ ขออนุโมทนาบุญขอบคุณเน่อ ญาติธรรมญาติโยม ขอบคุณโฮงพิมพ์นพกฤษการพิมพ์ บ้านดอนชัย แต่ว่าได้นำปัจจัยมาฮับทำบุญเป๋นเจ้าภาพ ถ ถวายตานต้นทองจ๋ำนวนเงิน 5,000 บาท ซึ่งนพกิจ กันพิมพ์ โยมปี้แจ้ก็ได้ฮับพิมพ์หนังสือ บ่ใจ้ฮับเป๋นเจ้าภาพนะ ฮับจ้างพิมพ์หนังสือ พิมพ์ปฏิทิน พิมพ์อย่างต่างๆ ตวย จ่ายไปเรียบร้อย ส่งของเรียบร้อย เปิ้นก็ได้ฮ่วมบุญกุศลมาตวยเป๋นจ๋ำนวนเงิน 5,000 บาท ขอบคุณกับป้อประเสริฐ แม่ละดี หินแปง บ้านวังสิงห์คำเน่อ ร่วมทำบุญกับตุ๊เจ้า 1,000 บาท ขอบคุณป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ท่าคำแปง พร้อมลูกหลาน ร่วมทำบุญจ๋ำนวนปัจจัย 1,150 บาท แล้วก็มีขอบคุณกับแม่จันหอม จิโนตันเน่อ แม่จันหอม จิโนตัน บ้านสันขยอม สันทราย ขอสุมาเน่อโยมแม่ แต่ว่าตุ๊ลุงไปตางนอกนะ ตึงบอกถ้าออกไปตางนอก ตางในก็บ่ดี บ่มีใผอยู่ บ่ได้ต้อนฮับ จะมีตุ๊ ลูกศิษย์ลูกหาอยู่ แต่ก็คงจะบ่เต๋มใจ๋เนาะ ใค่ปะใค่ปบตุ๊ลุง แต่ว่าตุ๊ลุงก็จะเป๋นต้องไปงานตางนอก ยังบ่หื้อเข้าไป มันไปบ่ได้ มันเต๋มใจ๋ ต้องไปเลือกไปเซาะคือครัว ก็ขอบคุณกับโยมแม่จันหอม จิโนตัน และครอบครัว ร่วมทำบุญ 1,500 บาทนะ สาธุอนุโมทนาบุญตวย ขอบคุณกับต้านณรงค์ เนี่ยก็นามสกุลก็ลืมนะฮะ หรือว่าอดีตนายกแบน อดีตนายกเทศมนตรี โยมณรงค์ ประกายรุ่งรวิน บ้านป่าแดด ก็ได้ร่วมโมทนาบุญกับตุ๊ลุงจ๋ำนวนเงิน 1,000 บาท สาธุอนุโมทนาตวย ขอบคุณกับโยมแม่ศรีพันธ์ โยมนครศรีธิวงศ์ นี่ก็ร่วมโมทนาบุญมาตวย แต่ว่าก็มีจากปุ้น เจียงฮาย มีแม่อูบ ช่างเก็บ โยมชัด โยมปัด ประมวลการ โยมสถาพร ชมเชย ก็มาร่วมโมทนา แล้วก็มีโยมแม่อาจ๋ารย์ดิลกา แม่อาจ๋ารย์ อาจ๋ารย์แม่ดิลกา ไตรไพบูลย์ ก็มาร่วมทำบุญตะวานี้อยู่ 2,000 บาท เป๋นเจ้าภาพตานต้นเงิน แล้วก็ร่วมสังฆตาน แล้วก็จะนำโฮงตานมาฮ่วมตวย ก็มีหลายต้านเนาะ ถ้าจะหื้อตุ๊ลุงประกาศไปหมดนี่มันจะบ่มีเวลา มันก็ยังบ่เตี้ยงเตื้อ เอาเป๋นว่าขอบคุณทุกท่านเนาะ ช่วงนี้สายทานธรรม สายทานบุญ ก็จะเริ่มเข้ามาสมทบมาเรื่อยๆ ก็ขอบคุณทุกท่านตวย นอกจากนั้นก็ขอบคุณกับโยมรัตนอุบาสกอุบาสิกา โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ซึ่งก็เป๋นโยมอุปัฏฐากอุปถัมภ์ตุ๊เจ้า เป๋นอุบาสิกาตี้ทำนุบำรุงพระพุทธศาสนาตวย โยมป้อเลี้ยงเป๋น จะว่าเป๋นประธานจัดงานหื้อก็ได้ เพราะว่าต้านเจ้าได้มอบปัจจัยเป๋นก๋องทุนในก๋านดำเนินงาน เป๋นจ๋ำนวนทั้งหมด 550,000 บาท 550,000 บาท ตึงจ้วยหนังสือ ตึงจ้วยสังฆตาน ทำตาลปัตร ทำย่าม เป๋นเจ้าภาพต้นมหาตานะปารมี โฮงตานหมู่นี้ รวมตึงหมดตึงมวล ก็เป๋นจ๋ำนวนอยู่ 550,000 บาท ขอบคุณอนุโมทนาบุญตวยเนาะ นอกจากนั้นก็มีรัตนอุบาสก รัตนอุบาสิกา ก็คืออาจ๋ารย์แม่มรกต หรือว่าอาจ๋ารย์แม่ด็อกเตอร์มรกต สุวรรณชิน ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ชัดทิพย์ สุวรรณชิน ได้ร่วมเป๋นเจ้าภาพถวายในก๋านจัดงานเป๋นจ๋ำนวนเงินอยู่ 200,000 บาท ก็อนุโมทนาบุญตวย ขอสุมาเนาะ โทรศัพท์อยู่ห่างโต๊ะ ถ้าจะโทรก็ขอเมตต๋าได้โทรเข้ามือถือเนาะ ต้านตี้ก่ำลังฟังวิทยุอยู่ ตี้ฟังอยู่เนาะ โทรศัพท์ตางสายตรงอยู่นอกโต๊ะ นอกห้อง แต่เสียงเข้ามาอยู่ ถ้าฟังขอโทรมาตางมือถือเอาเนาะ 0817836540 เอา ก็ถ้าได้ยินก็ขอเมตต๋าโทรเข้ามาตางสายตรง ก็ขออนุญาตทักทายพี่น้องศรัทธาตางหน้าจอก่อนเนาะ เดี๋ยวค่อยไปตางบ้านเนาะ ใผจะฮ่วมโฮงตานโฮงหยังก็ขอเมตต๋าได้แจ้งมาด่วนเลย เหลือเวลาแต่บ่กี่วัน เผื่อตุ๊ลุงจะได้จัดทำป้ายหื้อเน่อ เดี๋ยวถ้าวันงานนี้ก็เมตต๋าทำเองของใครของมันเน่อ ไม่มีเวลาจัดให้ บ่ว่าจะเป๋นศรัทธาวัดวังสิงห์คำ ศรัทธาต่างบ้าน ถ้าหลังจากวันตี้ 13 14 ไปนี้ ก็คงจะทำหื้อบ่ตันละ ช่วงนี้ยังตันอยู่ จะต้องสั่งทำป้ายไวนิลกับป้ายจื้อไปอย่างนี้มันจะบ่ตันเนาะ วันนี้ตังบ้านตังจองก็มากั๋นหลวงหลายอยู่ ก็เจริญปอนเน่อ โยมปี้วิไล นวลศรี โยมปี้วิไล นวลศรี เจริญปอน กะเพราเนื้อสด พิเศษไข่ดาว เจริญปอน โยมปี้อัญชลี คำกิติ เจริญปอน โยมแม่จันดี วิสุทธินันท์ เจริญปอน คุณโยมสลินทิพย์ บุญเลิศ เจริญปอน ต้อนรับปี้หนานจรัญ ปิยะจันทร์ ดอยซิว เจริญปอน โยมแม่ปราณี พยัคฆไคหผลเน่อ เจริญปอน โยมแม่บุญปั๋น มีงาน ขอบคุณเน่อ โยมแม่บุญปั๋น มีงาน โยมปี้จงรัก มีงาน ได้จ้วยอนุเคราะห์ตุ๊ลุง จ้วยตุ๊ลุง เป๋นเจ้าภาพสังฆตาน หนึ่งชุด 2,500 บาท โอนมาเรียบร้อย สาธุ อนุโมทนาบุญตวย เจริญปอน โยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า เจริญพร โยมป้าพักเน่อ วันนี้เข้าวังเน่อ ป้าพักเน่อ งานเข้มข้นขึ้นทุกวันแล้วนะ ตะวาหาย ตะวาคุณหญิงบึงก็ คุณหญิงบึงแวบๆ มาก็ว่าหาย ฮู้ตะวาบ่เจอกั๋น วันนี้ปะกั๋นเน่อ เจริญปอนเน่อ ปี้หนานอินสม เตปิน สาธุ อนุโมทนา ปี้หนานถ้าว่างก็แวบมากำเน่อ แวบเข้ามาสักกำ จะได้ประสานงานเกี่ยวกับพิธีการต่างๆ เน่อ เพราะว่านี้ตี้แล้วตี้ยังอยู่ตี้คนกำไมค์นะ เข้ามาแวบดูสถานตี้ เฮาจะยื่นได้พ่อง ปรึกษาก่อนงานนี้เน่อ แวบๆ เข้ามาหากำ เจริญปอน โยมจันทร์สาย แปงหลวง กราบไหว้สาเจ้า เจริญปอน โยม อย่างเนี้ย โยมมาลี โยมมาลีเนาะ ถ้าจะแม่น กราบไหว้สาเจ้า สาธุ ภาษาอังกฤษออกมาแล้วตุ๊ลุงจังอ่าน กั๋วมันบ่ถูก เจริญพร ยายเพลิน เพื่อนเกษตร โยมแม่ศรีสังวาลย์ พุทธจันทร์ นี่ก็ร่วมบุญกุศลมาตวยละ เจริญปอนเน่อ น้องอังคณา ชัยมงคล น้องเจี๊ยบ ปู้น อยู่สวีเดน กราบไหว้สาเจ้าตุ๊ลุงเจ้า เอาส่งมาสัก 1,000 ยูโรก็เอาแล้วเน่อ ยังเงินปอนด์เงินหยังฮู้ของเปิ้นน่ะ สวีเดนปู้นน่ะ โอนเข้ามาได้ต่างประเทศ เดี๋ยวตุ๊ลุงจะมาแลกเอาคนเดียวเน่อ ได้ก็จ้วยลิเกก็ได้ ลิเกมีเจ้าภาพด้วยนะ เริ่มบ่ได้เล่น เจริญปอน ยัง โยม ภาษาอังกฤษ กราบนมัสการครับ ต้านพระครู สาธุเน่อ ปี้หนาน จื้อมันลืมไปละ อยู่สุขสบายดีเน่อ เดี๋ยวไปแป๊บๆ ก็เดี๋ยวก็สดไปปู้น เดี๋ยวก็สดไปเพนน่ะ ถ้าว่างก็เจิญเน่อ มาร่วมบุญกุศลตวยกั๋น โยมอย่างภูวรัตน์ ภู อันนั้นอ่านบ่ค่อยนี้ จังผิดไป เจริญปอนโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า เจริญปอนผู้ก๋อง ผู้ก๋องสายัณ สมบัตินันท์ ก่ำลังฮับชมอยู่ ถ้าว่างก็มาจ้วยกั๋นเน่อผู้ก๋องเน่อ เดี๋ยวบ่ได้ทิปเน่อ เจริญปอนโยม อย่างนี้ สุภัตรา ปิงพยอม แม่เลี้ยง พัดก่ำลังชมอยู่ กราบนมัสการป้อเลี้ยงสะปุงน้อยเน่อ สาธุครับ สะปุงน้อย อันเนี้ย 20 ธันวา ตะวาเอา ได้ฮับเรียบร้อยละ ได้ฮับเรียบร้อยละ เตรียมไว้เต๊อะ ไปแน่นอน เดี๋ยวต้องไล่เก็บคืนแล้ว เฮามีก่อนหรอก เปิ้นมาเอาเฮาก่อน เฮาก็ปิ๊กเป๋ามาลูนเน่อ แล้วก็ต้องทด อันเนี้ย ทบดอกเบี้ยตวยเน่อ ร้อยละ 50 นะ เจริญปอน อันนี้ใคร อ๋อ ต้านนายกสมศักดิ์ สาธุ ต้านนายกเน่อ ไปลืม มาฮ่วมตวยกั๋นเน่อ ปลีกเวลามาหากั๋นกำ เมินละบ่ได้ปะกั๋น หลังจากตี้จากยุทธจักรดงขมิ้น มาปบมาปะกั๋นเน่อ ต้านนายกสมศักดิ์ วงศ์คำแปง นายกเทศมนตรีตำบลอ่อนใต้ ศิษย์เอกหลวงปู่หล้าตาทิพย์ ก็ฮู้จักมักคุ้นสนิทสนมกั๋นเมิน ต๋อนนี้เปิ้นออกจากยุทธจักรดงขมิ้น ไปบริหารบ้านเมือง ไปสร้างบ้านสร้างเมืองแหม เจริญก้านกุ่งรุ่งเรืองมา ถ้ามีโอกาสมีเวลาแวะมาต๋อนไหนก็ได้เน่อ มาร่วมบุญกุศลตวยกั๋น เจริญปอนคุณโยมสมนึก ยุวเวก โยมสมนึก ยุวเวก ก็ขอบคุณเน่อ ปี้อ้ายสมนึก โอ้ นี่ก็เปิ้นส่งขนม ขนมปัง จะมาร่วมตลอด แล้วก็มีใผ ตางเฟซบุ๊กหลุดไปละ ขอบคุณวิตึกปี้อ้ายสมนึก อนุโมทนาขอบคุณกับทุกท่านเน่อ ขาดตกบกพร่องจะใดเดี๋ยวตุ๊ลุงจะไปคอมเมนต์ตอบมะลุน ก็เดี๋ยวจะได้ไปตางบ้านเนาะ ตางบ้านตางจอง ใผฟังอยู่ตางบ้านตางจอง ก็โทรศัพท์เข้ามาร่วมได้เน่อ ตรงนี้อย่างตี้ตุ๊ลุงบอกเน่อ อาจจะแวบหายไปพ่อง แต่กึ๊ดเติงหาอยู่ ยิ่งใก้งานก็ยิ่งกึ๊ดเติงหา มีแถมงานนึ่งเน่อ ญาติโยมตังหลาย วันตี้ 20 เถิง 24 งานพระราชทานเพลิงศพ หลวงปู่พระครูพิพิธปัญญาภิรัตน์ หลวงปู่ครูบาเจ้าหม่อนอินตา วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเน่อ มีก๋านบำเพ็ญกุศลตั้งแต่วันตี้ 20 เปิ้นอาราธนาสรีระร่างสังขารหลวงปู่ ลงนอนบนปราสาทนกหัสดีลิงค์ วันตี้ 24 จะเป๋นวันพระราชทานเพลิงศพ ต้านผู้ใดจะร่วมตั้งโฮงตาน จะฮ่วมฮับสังฆตาน ก็ติดต่อได้ตี้วัดศาลา ตี้ต้านพระครู หลวงป้อต้านพระครูโชติ สุวรรณสอน ติดต่อแจ้งความจำนงไปได้ เอา ตางบ้านตางจองมีก่อจ๊ะ ใผจะอู้ตวยตุ๊ลุงพ่อง เหลือเวลาแถมหน้อยจะหมดละ ถ้ามีก็โทรเข้ามา 0817836540 ขอบคุณอนุโมทนาบุญเน่อ กับแม่วิไล วสุทัศการ พร้อมกั๋นโดยครอบครัว พร้อมกั๋นโดยญาติปี้น้อง แล้วก็มีแม่ครูหยังก็จ๋ำจื้อเปิ้นบ่ได้ สุมาอภัย เปิ้นได้ฮับเป๋นเจ้าภาพจัดพุ่มเทียนแพคารวะ พุ่มดอกโตกใส่แหม ตึงหมดตึงมวลถ้าเป๋นซื้อนี่ก็ประมาณสี่ห้าหมื่น ฮับเป๋นเจ้าภาพมาหื้อ สาธุตวยเน่อ อ้าว เจริญปอน ครับ เมืองแกนมาแล้วครับ เมืองแกนมาแล้วครับ สาธุ อนุโมทนาเน่อ ครับ จากเมืองแกนพัฒนา ปี้น้องจากเมืองแกนก็จวนกั๋นมาเน่อ อ้าว เจริญปอน นางสาวอำไพ กองราช ไหว้สาเจ้าตุ๊ลุง วันนั้นว่าฮับอะหยัง ตุ๊ลุงไปลืมไปแล้ว บ่ได้จด มันครับ เปิ้นฮับก็ เออ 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 แล้วก็ลืม บ่ได้จดสักกำ อ้าว เจ้าต้นไปแล้วเจ้า เจ้าต้นเงินไป ต้นเงินว่าต้นเพชร ต้นเงินเจ้า ไม่ใช่ปากกาตุ๊ลุงเนี่ย เดี๋ยวก่อน รอแป๊บ ต้นเงินหนึ่งต้นแล้วแม่อะ เจ้า แม่อำไพ กองราช ป้อเลี้ยงณรงค์ไปไหนบ่ฮู้ บ่ได้ปะ โอ้ บ่ได้ปะเจ้า เออ ประสานบอกตวย แต่แกบ่ได้ดูเฟซ จะลืม เจ้า เจ้า ตุ๊ลุงฝากบอก เออ เจ้า ไหว้สาเจ้าเน่อตุ๊ลุง สาธุนะแม่เน่อ ขอบคุณโยมแม่อำไพ กองราช แม่คือดอยสะเก็ด ร่วมทำบุญต้นเงินหนึ่งต้น อนุโมทนาบุญตวย อ้าว ว่าใดแม่เลี้ยงจันดี นมัสการ ดีขึ้นหรือยัง ยังเลยค่ะ เออ ได้ยินเขารายงานนะ สายรายงานว่า ดื้ออะ สวกเก๊าแอ่วอยู่ตำนั้นอีหลอ เออ หมอเปิ้นหื้อเดิน เดินก็ไปเดินนัก เจ้า แล้วไปเพลิดเจิดจ้าด ไปเข้าตำ ไปคล้องใส่ง่าย เออ บ่ได้ไปเดี๋ยวนี้ บ่ได้เข้าวังเน่อ เดี๋ยววันตี้ 17 เนี่ย เดี๋ยวจะจอยหาต้านพระครูก่อน ว่าต้านจะไปอย่างใด ถ้ารถว่างก็ไปตวย ถ้าบ่ว่างก็บ่ได้ไป เออ ถ้ามันบ่านี้อย่าไปฝืนเน่อ พยายามดูแลสุขภาพ บ่ใจ้บ่หื้อ บ่ใค่หื้อมานะ ถ้ามาแล้วมันจะลำบากก็บ่เป๋นหยัง มันคือมากั๋นตลอด เจ้า เออ จะไปฝืนมัน หื้อมันหายดีๆ หล่นปุ๊บๆ แล้วก็ยังแควนกะ มากุกะนะโมคนหลาย แม่นละ เดี๋ยว เออ มันคล่องไป จ้า นั่นน่ะ มันบ่ดูแล มันบ่สะดวก เจ้า เออ เจ้า สาธุนะแม่เน้อ บุญฮักษาหายไวๆ นมัสการ สาธุ เจ้า เจ้า ขอบคุณโยมแม่จันดี ผมบ่ได้เป๋นหยังนัก อันนี้ก็คือ หยังก็ เปิ้นเอาไปเสริมลูกมา ช่วงล่าง ช่วงล่างบ่ค่อยดี หัวเข่า ผ่าหัวเข่า ต๋อนนี้ก็ พุดเตียว เหมือนกับหายไปปกติละ ด้วยบุญบารมีเนอะ หายไวๆ ของโยมป้อเลี้ยงก็ ต๋อนนี้ก็ดีขึ้นละ บุญบารมีจะได้ปกปักฮักษา หายเมือดหายคืน เอาละเนาะ มีใผก็แหมทดเวลาบาดเจ็บอีกหน่อย มีไหม ตางบ้าน เดี๋ยวจะน้อยใจ๋ แหม โอ้ เดี๋ยวผมตั๊ก มันต๋ายตางบ้านก็ ตั๊กกับเฟซบุ๊กนี่เหมาะ มีก่อ ตางบ้านตางจอง พิทยาจารย์ ชนพัฒน์ อุดมสิริโชค สาธุเน้อ ไหว้สาครับ สาธุครับ มีแล้วเนาะ อ่ะ ไม่มีก็ล่ำลากั๋น เดี๋ยวตุ๊ลุงก็ต้องไปเตรียมก๋านเตรียมงานตางนอกต่อ วันนี้ก็ขอความสุขสวัสดีเนอะ บังเกิดมีกับทุกท่าน กราบขอบพระคุณครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ขอบคุณอนุโมทนาบุญกับญาติโยมศรัทธาตี้ได้ติดต๋าม ฮับฟังฮับชม ทั้งเฟซบุ๊กไลฟ์ และก็ตางสถานีวิทยุ ขอบพระคุณท่านผู้อำนวยการสถานีทุกๆ สถานี ช่างเทคนิคผู้ควบคุมทุกท่าน ขอบคุณญาติโยมศรัทธานาบุญทุกท่าน ขอความสุขสวัสดีจงบังเกิดมีกับทุกๆ ท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ